ఈరోజైతే మరొక ఫ్రాక్తో మేము ముందుకు వచ్చానండి. ఇది కిడ్స్ డ్రెస్, చిన్నపిల్లల డ్రెస్ అనమాట. మీ ఎదురుగా ఓపెన్ చేస్తున్నాను. ఇది వచ్చేసి పింక్ షేడ్లో ఉందండి. పింక్ మీద ఇలా వైట్ డాట్స్ అనేది మనకు వచ్చాయి. ఇది కాటన్ ఫ్యాబ్రిక్ అండి. కాటన్లో ఎందుకంటే ఇప్పుడు ఎండాకాలం స్టార్ట్ అయిపోతుంది కదా, పిల్లలకి ఏమైనా డ్రెస్సులు వేద్దామంటే అంత కంఫర్ట్ అనిపించడం లేదు. అందుకని నేను మీషోలో ఈ డ్రెస్ అనేది ఆర్డర్ పెట్టాను. కొద్ది నూలు కూడా ఉంటుందని అనిపించింది నాకు. నెక్కు అనేది ఇలా రౌండ్ ఇచ్చేసారండి, సీవ్లెస్. మనకు హ్యాండ్స్ అనేది ఏమి ఇవ్వలేదు. నడుము దగ్గర అనేది ఇలా ఎలాస్టిక్ ఇచ్చారు. మనకి పాయింట్ వచ్చేసి ఇలా ఇచ్చారండి. చాలా బాగుంది. క్లాత్ అయితే చాలా బాగుంది, కంఫర్ట్గా ఉంది. జస్ట్ మనకు దీని ప్రైస్ వచ్చేసి 120 రూపాయలు మాత్రమే పడిందండి. 120 రూపాయలకి ఏమొస్తుందండి, జస్ట్ మనం బ్లౌజ్కి లైనింగ్ కూడా అంత తక్కువకి రాదు. బట్ మీషోలో ఇంత తక్కువకి చిన్నపిల్లలకి అవైలబుల్గా ఉంది. ఈ లింక్ కావాలంటే కామెంట్లో లింక్ అని కామెంట్ చేయండి. థ్యాంక్ యూ వాచింగ్. సబ్స్క్రైబ్ చేయడం మాత్రం